I'm so happy to get here because it is very beautiful. Look around there. Say hello. Hello. Hey, How are you? pretty good. Hi. Hi. Today we are walking up to the mountain. Mountain Doi Suthep. We are going to kiss. Hi. Oh my god, I'm so tired. กันยังมึงคิดได้ดอกอะไรเลยขึ้นไปของร้านโอ้พยาดิเราอยู่บนถนนแล้วนะคะเหนื่อยมากๆเลยเราขึ้นมาจากอันเนี้ยมันลึกมากเลยอ่ะทุกคนเหนื่อยแบบสุดๆเชื่อ you don't come again Two hours later. Are you okay? Yes. Really have fun. Yeah. No, it's real hiking. How do you feel? How do you feel? I feel very tired. เพราะว่าเคว้ง very โอ้แล้วก็แล้วผมไม่รักเลยดอยสวยเลยสูงสวยแห่งสยาม คือทุกคนดูเหนื่อยมากเลยนะคะครูเพิ่งถึงตอนนี้ค่ะ Hi สยา Can never would give a fuck บ้ายังตอนนี้เราก็ถึงที่ดอยสุเทพแล้วนะคะดูค่ะเหนื่อยมากๆเลยค่ะแต่ว่าตอนนี้เราจะไปถ่ายรูปก่อนนะคะแล้วมึงทำอะไรที่มือ Sorry 哇，今天拍的你好美啊，人家都是我。
say hi. How do you feel? Tired. Super tired. Hungry. Oh my God. Hungry. Yeah, I'm so happy to get here because it is very beautiful. Look. You've been here 3 times. My third time here. your third time. Yes. How It about is you? my second time. How about you? Same. It's Second your time. Second time. Oh.เราไม่ได้ขึ้นมาทางบันไดนะครับตอนนี้เรากำลังลงทางบันไดยาวมากเลยยาวมากlunch time วันนี้เราก็จะโนตอนนี้เราก็จะไปที่น้ำตกนะครับเลยค่ะเราจะพาไปว่ามันสวยขนาดไหนนี่ตัวอะไรครับเดินป่าของจีนนะครับ คือแบบป่าสุดอะดูแทบไม่มีทางจะเดินเลยค่ะถึงแล้วนะคะทุกคน Hey guys มาร้ออื่นจันเนี่ย A few moments later. Let's go home. I wanna